వెల్కమ్ బ్యాక్ టు ఛానల్ గైస్. ట్రైల్స్ వీడియోకి మీకు స్వాగతం. ఈరోజు మనం చూడబోయే కార్ వచ్చేసి స్కోడా నుంచి వచ్చేసి స్లావియా అనమాట. ఇది వచ్చేసి సి టైప్ సెడాన్ అనమాట. సి టైప్ సెగ్మెంట్ సెడాన్ సెగ్మెంట్ కిందకి అయితే వస్తుంది. దీని కాంపిటీషన్ చూసుకున్నట్లయితే హోండా నుంచి సిటీ, హోండా నుంచి వెర్నా అండ్ మనకి ఫోక్స్ వ్యాగన్ నుంచి వర్టస్ అయితే దీనికి కాంపిటీషన్ వస్తుంది. నాకైతే పర్సనల్గా ఇది చాలా ఇష్టం అండి స్లావియా కారు. డిజైన్ అయితే చాలా బాగుంటాయి, లుక్స్ అయితే చాలా బాగుంటాయి, ఫీచర్స్ అయితే చాలా బాగుంటాయి. ఈరోజు మనం చూడబోయే కార్ వచ్చేసి ఇది వచ్చేసి మనకి వేరియంట్ వచ్చేసి స్టైల్ అండ్ ఇది వచ్చేసి స్టైల్ వేరియంట్, టాప్ వేరియంట్ అనమాట. ఇది వచ్చేసి ఆటోమేటిక్ ట్రాన్స్మిషన్ అండ్ ఓవరాల్గా ఫీచర్స్ అయితే చాలా బాగుంటాయి. మెయిన్గా మనకి హోండా వెర్నా అండ్ హోండా సిటీకి దీనికి పెద్దగా ఫీచర్ డిఫరెన్స్, మేజర్ ఫీచర్ వచ్చేసి ఎడాస్ ఫంక్షన్స్ అయితే దీంట్లో ఏమి రావండి. మనకి ఎడాస్ ఫీచర్స్ అయితే ఏం రావు. అయినా ఇండియాలో అంత ప్రాక్టికల్ కూడా కాదు, నేనైతే రికమెండ్ కూడా చేయను ఎడాస్ ఫీచర్స్ అయితే. కంప్లీట్గా వాటిపైన ట్రస్ట్ కూడా చేయలేము. దీని క్రూజ్ కంట్రోల్ అయితే కొంచెం డిఫరెంట్గా ఉంటుంది మిగతా క్రూజ్ కంట్రోల్తో పోల్చుకుంటే. ముందు బానెట్ చూసుకున్నట్లయితే మనకి హుడ్ అయితే చాలా కట్స్ అయితే చాలా బాగా మెయింటైన్ చేశారు. షేప్ అయితే చాలా బాగుంది. క్రోమ్ గ్రిల్ అయితే ఇచ్చారు, చాలా బాగుంది. అండ్ పియానో బ్లాక్ ఫినిష్ లో లైన్స్ అయితే ఇచ్చారు. అండ్ స్పేస్ అయితే చాలా బాగుంది. ఇక్కడ మనకి హార్న్ అయితే ఇచ్చారు ఇక్కడ చూసుకున్నట్లయితే. అండ్ ఇక్కడ రేడియేటర్కి అయితే గ్రిల్కి అయితే కింద హనీకామ్ ప్యాటర్న్ అయితే ఇచ్చారు. అండ్ బాడీ కలర్ బంపర్ మొత్తము చాలా బాగుంటాయి. ముందు ఫ్రంట్ లుక్ అయితే నాకు భలే ఇష్టం అండి, చాలా బాగుంటుంది. అండ్ దీని ఇంజన్ కూడా చాలా బాగుంటుంది. అండ్ బై ప్రొజెక్టర్ హెడ్ ల్యాంప్స్ అయితే ఇచ్చారు. అండ్ డిఆర్ఎల్స్ అయితే ఇచ్చారు. ఇండికేటర్ అయితే హాలోజన్ ఇచ్చారు, నార్మల్ అయితే ఇచ్చారు. ఇక్కడ చూసుకున్నట్లయితే ఇక్కడైతే మనకి ఫాగ్ ల్యాంప్స్ అయితే ఇచ్చారు. ఇది వచ్చేసి హాలోజన్ అయితేనే బెటర్ అండి, ఎందుకంటే ఫాగ్ ల్యాంప్స్ అనేవి హాలోజన్లోనే ఉండాలి, బాగుంటాయి. ఎప్పుడైతే ఫాగ్ వస్తుందో అప్పుడైతే ఎల్ఈడి లైట్స్ అయితే అంతగా పనికిరావు. ఇక్కడ చూసుకుంటే ఒక క్రోమ్ లైనింగ్ అయితే ఇచ్చారు. అండ్ లైట్స్ అయితే చాలా బాగున్నాయి, స్కోడా క్రిస్టల్ లైటింగ్ అంటారు దీన్ని. అండ్ ఇక్కడ చూసుకున్నట్లయితే బానెట్ అయితే చాలా బాగుంది. వైపర్స్ అయితే నార్మల్ వైపర్స్ జనరల్గా ఎలా ఉంటాయో అలా ఉంటాయి. అండ్ ఇక్కడ చూసుకున్నట్లయితే సైడ్ లుక్ అయితే ఓవరాల్గా ఇలా అయితే ఉంది. మనకి సైడ్ లుక్ అయితే ఇలా ఉంది. ఇక్కడ చూసుకున్నట్లయితే మనకి ఇక్కడ సిఎట్ టైర్స్ అయితే ఇచ్చారు. 205, 55, R16, 16 ఇంచెస్ ఎలా వీల్స్ అయితే ఇచ్చారు. మనకి సెడాన్లో 16 ఇంచెస్ అంటే ఎక్కువే అని చెప్పాలి, బెస్ట్ అనే చెప్పాలి. అండ్ వీళ్ళ బోల్ట్స్ అయితే బోల్ట్ కవర్స్ అయితే ఇచ్చారు. అండ్ స్కోడా లోగో అయితే మిడిల్లో ఉంది. ఇది వచ్చేసి మనకి డైమండ్ కట్ ఎలా వీల్స్, గన్ మెటల్ అండ్ సిల్వర్ ఫినిష్లో అయితే ఉంది. అండ్ కవరింగ్ అయితే చాలా బాగుంది. స్కోడా బ్రాండింగ్ అయితే ఇక్కడ ఇచ్చారు. ఇదైతే చాలా బాగుంటుందండి, పర్సనల్గా నాకు భలే ఇష్టము. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి ఎలక్ట్రికల్లీ అడ్జస్టబుల్ అండ్ ఆటోమేటికల్ ఫోల్డబుల్ ఆర్ఎమ్స్ అయితే ఇచ్చారు. లాక్ అండ్ లాక్లో ఆటోమేటికల్లీ ఫోల్డ్ అవుతుంది, వన్ ఫోల్డ్ అయితే అవుతుంది. ఇక్కడ చూసుకున్నట్లయితే క్రోమ్ స్ట్రిప్ అయితే లాంగ్ అయితే కంటిన్యూ చేశారు, చాలా బాగుంది ఇదైతే. అండ్ ఇక్కడ పియానో బ్లాక్ ఫినిష్ అయితే ఇచ్చారు, చాలా బాగుంది, గ్లాస్ బ్లాక్ ఫినిష్ ఇది. అండ్ పైన సన్ రూఫ్ అయితే ఇచ్చారు. స్టైల్ వేరియంట్, టాప్ అండ్ వేరియంట్ కాబట్టి సన్ రూఫ్ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి షార్క్ ఫిన్ యాంటెనా అయితే ఇచ్చారు. అండ్ వెనకాల చూసుకున్నట్లయితే మనకి డ్రమ్ బ్రేక్స్ అయితే ఇచ్చారు, ఫ్రంట్ డిస్క్ బ్రేక్స్ అయితే ఇచ్చారు. ఇది 5 స్టార్ రేటెడ్ కార్ అనమాట. అడల్ట్ సేఫ్టీ 5 స్టార్స్ అండ్ నార్మల్ చైల్డ్ సేఫ్టీ కూడా 5 స్టార్స్ అయితే స్కోర్ చేసింది. వెనకాల చూసుకున్నట్లయితే సెడాన్ కాబట్టి వైపర్ అయితే ఉండదు, ఓన్లీ డిఫోగర్ అయితే ఉంటుంది. అండ్ వెనకాల ఓవరాల్ లుక్ చూసుకున్నట్లయితే ఇలా అయితే ఉంది, చాలా బాగుంటుందండి. రేర్ లుక్ చాలా బాగుంటుంది, పర్సనల్గా నాకైతే భలే ఇష్టం స్కోడా స్లావియాది. అండ్ వర్టస్కి స్లావియాకి కొంచెం డిఫరెన్స్ అయితే ఎక్కువ ఉండదు, ఫీచర్స్ అయితే కొంచెం సిమిలర్గా ఉంటాయి. రేర్ స్టాంప్ లైప్ అయితే వైట్ కలర్లో ఉంది. ఎల్ఈడి టైల్ ల్యాంప్స్ అండి, వెనకాల వరకు అయితే కంటిన్యూ అవుతాయి, చాలా బాగుంటాయి. అండ్ ఇది వచ్చేసి మనకి హాలోజన్ అయితే ఇచ్చారు, ఇండికేటర్స్, సేఫ్టీ ఇండికేటర్స్. కింద తీసుకున్నట్లయితే క్రోమ్ లైనింగ్ అయితే ఇచ్చారు లాస్ట్ వరకు. అండ్ రివర్స్ పార్కింగ్ సెన్సర్స్ వచ్చేసి 3 ఇచ్చారు. ఇక్కడ కాస్ట్ కటింగ్ అయితే చేశారు. స్లావియా బ్రాండింగ్ అయితే ఇక్కడ ఉంది, స్కోడా బ్రాండింగ్ అయితే ఇక్కడ ఉంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే ఓవరాల్ లుక్ అయితే ఇలా ఉంది. ఇక్కడ వీళ్ళైతే స్టిక్కరింగ్ వీళ్ళు వచ్చి ప్రమోషన్ చేస్తున్నారు. వీళ్ళ స్టీల్స్ ఫ్రేమ్స్ అయితే ఎలా ఉంటాయో, డోర్ ఫ్రేమ్స్ ఎలా ఉంటాయి, స్టీల్ హై స్టీల్ ఏదో వాడతారు, ఈ ఫ్రేమ్స్ అయితే ఎలా ఉంటాయో అయితే వీళ్ళు ప్రమోషన్ చేసుకోవడానికి ఇక్కడ స్టిక్కర్స్ అయితే ఇచ్చారు. కీలెస్ ఎంట్రీ అయితే వస్తుంది. డోర్ హ్యాండిల్స్ అయితే క్రోమ్ ప్యాటర్న్ అయితే ఉంది. అండ్ కీలెస్ ఎంట్రీ అయితే ఓన్లీ డ్రైవర్ సైడ్ అయితే ఉంటుంది బటన్. అండ్ ఓవరాల్గా ప్యానల్స్ అయితే చాలా పెద్దగా ఉంది. ఇక్కడ ఏదైతే ఉందో షేప్ అయితే చాలా బాగా మెయింటైన్ చేశారు. స్లోప్ అయితే చాలా బాగుంటుంది. ప్రీమియం సెడాన్ అని చెప్తాను నేనైతే ఖచ్చితంగా. అండ్ లుక్ అయితే చాలా బాగుంది. మెయిన్గా పర్ఫార్మెన్స్ అయితే చాలా బాగుంటుంది. అండ్ రైడ్ క్వాలిటీ అయితే చాలా బాగుంటుంది. కాన్ఫిడెంట్గా అయితే ఉంటాము ఓవర్ స్పీడింగ్ చేసినా కూడా. స్కోడా స్లావియా డైమెన్షన్స్ చూసుకుంటే 1.75 విడ్త్ అయితే వస్తుంది. లెంత్ చూసుకున్నట్లయితే 4.5 మీటర్, 1.75 మీటర్ విడ్త్ అండ్ 1.5 మీటర్ హైట్ అయితే వస్తుంది. డైమెన్షన్స్ వైజ్ చూసుకుంటే బెస్ట్ డైమెన్షన్స్ అని చెప్తాను. ఓవరాల్గా దీని కాంపిటీషన్తో కంపేర్ చేసుకుంటే హైయెస్ట్ డైమెన్షన్స్ అని చెప్తాను. 179 గ్రౌండ్ క్లియరెన్స్ అయితే వస్తుంది స్లావియా. 179 అంటే కొంచెం ఎక్కువనే చెప్పుకోవాలి, తక్కువ అయితే కాదు. ఈ మధ్య అయితే వీళ్ళు సెడాన్స్లో కూడా కొంచెం గ్రౌండ్ క్లియరెన్స్ అయితే ఎక్కువ ఇస్తున్నారు. అండ్ మడ్ ఫ్లాప్స్ అయితే ఇచ్చారండి వీళ్ళు. మడ్ ఫ్లాప్స్ అయితే వీళ్ళు యాక్సిరీ పార్ట్ ఏం కాదు, నార్మల్గానే అయితే ఇచ్చారు. మన డ్రైవర్ సైడ్ డోర్ అయితే చూద్దాం, చాలా పెద్దదిగా అయితే ఉంటాయి, డోర్స్ అయితే చాలా పెద్దగా ఉంటాయి. అండ్ ఇక్కడ చూసుకున్నట్లయితే వర్టస్కి దీనికి పెద్దగా డిఫరెన్స్ అయితే ఉండదు, కొంచెం సిమిలర్గా అయితే ఉంటుంది. అండ్ ఓవరాల్గా చూసుకున్నట్లయితే డోర్ అయితే ఇలా ఉంది. ఇక్కడ మనకి లెదర్ ఫినిష్ అయితే ఇచ్చారు. అండ్ డోర్స్ అయితే ఇక్కడ కీస్ అయితే కొంచెం ప్రీమియంగా ఇచ్చింటే బాగుండేది. అండ్ ఎలక్ట్రానికల్లీ ఫోల్డబుల్ అండ్ అడ్జస్టబుల్ అయితే ఓఆర్ఎమ్స్ అయితే ఇచ్చారు. అండ్ హ్యాండిల్ అయితే సిమిలర్గా అయితే ఉంది, మనకి ఫోక్స్ వ్యాగన్లో టిపికల్గా ఎలా అయితే ఉంటుంది అలా అయితే ఉంది స్కోడాలో కూడా. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి వైట్ అండ్ బ్లాక్ ఇంటీరియర్, బీజ్ అండ్ బ్లాక్ ఇంటీరియర్ అని చెప్పొచ్చు. ఇక్కడ చూసుకున్నట్లయితే 4 స్పీకర్ 2 టీర్ సిస్టమ్తో అయితే వస్తుంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే సీట్స్ అయితే ఇలా ఉంటాయి. సీట్స్ అయితే చాలా కంఫర్టబుల్గా ఉంటాయి. ఈ పొజిషన్ ఏదైతే ఉందో అదైతే చాలా బాగుంటుంది. 6 ఎయిర్ బ్యాగ్స్ అయితే వస్తుంది ఇది. అండ్ వెంటిలేటెడ్ సీట్స్ అయితే ఉన్నాయి దీనికి. అండ్ సైడ్ లుక్ చూసుకున్నట్లయితే మనకి క్రోమ్ డోర్ హ్యాండిల్స్ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి
ఇక్కడ ఒక లైట్ అయితే ఇచ్చారు. ఇది వచ్చేసి మనకి సైడ్ ఎవరైనా వచ్చినప్పుడు ఇండికేట్ చేస్తుంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే సేఫ్టీ ఇండికేట్ చేస్తుంది ఇది మెయిన్గా. ఇక్కడైతే మనకి గ్లాస్ బ్లాక్ ట్రీట్మెంట్ అయితే ఇచ్చారు. అండ్ ప్యాటర్న్ అయితే కొంచెం డాట్స్ అయితే ఇచ్చారు ఇక్కడ చూసుకున్నట్లయితే. అండ్ ఓవరాల్గా లుక్ అయితే చాలా బాగుంది. పెద్ద ప్యానల్ అండి, పెద్ద డోర్ ప్యానల్. ఇక్కడ రిఫ్లెక్టర్ అయితే ఇస్తారు వీళ్ళు. లైట్ అయితే ఉండదు, ఓన్లీ రిఫ్లెక్ట్ చేస్తుంది. అండ్ ఇటు సైడ్ చూసుకున్నట్లయితే మనకి హైట్ అడ్జస్టబుల్ సీట్ అయితే ఇచ్చారు. ఎలక్ట్రానికల్ అడ్జస్టబుల్ అయితే ఇవ్వలేదు. ఇది ఒక ఫీచర్ అయితే మిస్ అయింది. ఎడాస్ ఫీచర్స్ కూడా మిస్ అయినాయి. అండ్ ఇక్కడ చూసుకున్నట్లయితే ఇది కొంచెం ప్యాటర్న్ అయితే ఇలా, ఇది బ్రౌన్ కలర్ ప్యాటర్న్ అయితే ఉంది. గ్లాస్ బ్లాక్ అండ్ బ్రౌన్ కలర్ ప్యాటర్న్ అయితే ఇచ్చారు. అండ్ ఏసీ వెంట్స్ చూసుకున్నట్లయితే ఇలా అయితే ఉన్నాయి. మనకి క్రోమ్ ప్యాటర్న్ అయితే సరౌండ్ చేస్తుంది. గ్లాస్ బ్లాక్ ప్యాటర్న్. లోపల చూసుకున్నట్లయితే మనకి క్రోమ్ అయితే ఉంది. అండ్ ఇక్కడ ఇంజన్ స్టార్ట్ బటన్ అయితే ఉంది. ఇక్కడ చూసుకున్నట్లయితే హెడ్ ల్యాంప్స్ బటన్ అయితే ఇక్కడ ఇచ్చారు. ఆటోమేటిక్ హెడ్ ల్యాంప్స్ అయితే వస్తుంది. రెయిన్ సెన్సింగ్ వైపర్స్ కూడా ఉంటాయి దీంట్లో. వైపర్స్ అయితే ఇటు ఇచ్చుంటారు. అండ్ క్రూజ్ కంట్రోల్ అయితే అక్కడ ఇచ్చుంటారు. ఇక్కడ ప్యాడల్ షిఫ్టర్స్ కూడా వస్తాయండి. ఇది వచ్చేసి 2 స్పోక్ స్టీరింగ్ వీల్. ఇక్కడ చూసుకున్నట్లయితే మనకి 2 స్పోక్ స్టీరింగ్ వీల్ అయితే ఇచ్చారు. అండ్ ఇక్కడ ప్రీమియం లుక్ అయితే ఉంది. లెదర్ ట్రీట్మెంట్ అయితే ఇచ్చారు. ఇది లెదర్ ఫినిషింగ్, ఇదంతా లెదర్ కవరింగ్ అయితే ఇచ్చారు దీనికి. అండ్ మొత్తం డిజిటల్ డిస్ప్లే అయితే ఇచ్చారు మనకి. ఇక్కడ చూసుకున్నట్లయితే 8 ఇంచెస్ ఆర్ 6 ఇంచెస్ డిస్ప్లే అండి ఇది మొత్తము. కంప్లీట్ డిస్ప్లే చూసుకున్నట్లయితే 12 సెంటీమీటర్స్ ఆర్ 27 సెంటీమీటర్స్ ఉంటుంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి హెచ్డీ డిస్ప్లే అయితే ఇవ్వలేదు. ఇది ఒక డ్రాబ్యాక్ అని చెప్పొచ్చు. అండ్ ఓవరాల్గా లుక్ అయితే ఇంటీరియర్ అయితే చాలా ప్రీమియంగా ఉంటుందండి. డాష్ బోర్డ్ అయితే చాలా ప్రీమియంగా ఉంటుంది. ఇక్కడ చూసుకున్నట్లయితే ఇది కూల్డ్ గ్లో బాక్స్ అయితే ఇచ్చారు. ఇక్కడైతే ఉంటుంది వెంట్. ఇంకా ఇక్కడ చూసుకున్నట్లయితే పెద్దది అయితే ఉంది కూల్డ్ గ్లో బాక్స్. అండ్ ఓవరాల్గా లుక్ అయితే డాష్ బోర్డ్ అయితే చాలా బాగుంది. ఇక్కడ ట్వీటర్ అయితే ఇచ్చారు. అండ్ ఆటోమేటికల్లీ డిమ్మింగ్ IRVM. ఇది 1 టచ్ సన్ రూఫ్ అనమాట. బ్లైండ్ ఫోల్డ్ అయితే చాలా బాగుంటుంది, ప్రీమియంగా ఉంటుంది. అండ్ అడ్జస్టబుల్ గ్రాబ్ హ్యాండిల్స్ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకుంటే మిర్రర్ అయితే లేదు. టికెట్ హోల్డర్ అయితే ఇచ్చారు. ఈ సన్ వైజర్కి అయితే మిర్రర్ అయితే ఇచ్చారు. లైట్ అయితే ఇవ్వలేదు. అండ్ ఇన్ఫోటైన్మెంట్ సిస్టమ్ అయితే టిపికల్గా స్కోడాలో ఇప్పుడు వచ్చే ఇన్ఫోటైన్మెంట్ సిస్టమే. ఇది సిమిలర్గా అయితే ఉంటుంది కొంచెం అన్నిటికీ. కుషాక్లో కూడా సేమ్ అయితే ఉంటుంది మనకి. ఇది వచ్చేసి యాపిల్ ఆండ్రాయిడ్ ఆటో అండ్ యాపిల్ కార్ప్లే అయితే ఉంటుంది. వైర్లెస్గా అయితే కనెక్ట్ చేసుకోవచ్చు మనం. 2 టైప్-C పోర్ట్స్ అయితే ఇచ్చారు. వైర్లెస్ ఛార్జింగ్ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకున్నట్లయితే 12 వోల్ట్ సాకెట్ అయితే ఇచ్చారు. అండ్ ఇక్కడ 2 కప్ హోల్డర్స్ అయితే ఇచ్చారు. ఇక్కడ చూసుకున్నట్లయితే ఆమ్రెస్ట్ అయితే స్లైడబుల్ అనమాట, బాగా ప్రాక్టికల్గా యూజ్ అవుతుంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే మాన్యువల్ హ్యాండ్ బ్రేక్ అయితే ఇచ్చారు. ఎలక్ట్రానిక్ అయితే లేదు. వెంటిలేటెడ్ సీట్స్ బటన్ అయితే ఇక్కడ ఇచ్చారు. అండ్ ఆటో హోల్డ్ బటన్ అయితే ఇచ్చారు. లాక్ బటన్ అయితే ఇక్కడ ఇచ్చారు. ఇది ఆటోమేటిక్ వేరియంట్ కాబట్టి ఇక్కడ గేర్ నాబ్ అయితే చాలా ప్రీమియంగా ఉంది. ఇది వచ్చేసి ఏసీ వెంట్స్ అయితే ఇలా ఉన్నాయి. హెజర్ లైట్ బటన్ అయితే ఇక్కడ ఇచ్చారు. ఇది వచ్చేసి మనకి ఏసీ కంట్రోల్స్ అయితే చాలా ప్రీమియం అండి. ఇది టచ్ అండి మొత్తము. బట్ ముందు పిల్లలు కానీ కూర్చున్నట్లయితే కొంచెం ఇబ్బంది చేయొచ్చు. ఎందుకంటే ఊరికి టచ్ జస్ట్ కొంచెం టచ్ అయినా కానీ ఇది మొత్తం మారిపోతుంది. టిల్ట్ అండ్ టెలిస్కోపిక్ స్టీరింగ్ వీల్ అయితే ఇచ్చారు. చూసుకున్నట్లయితే ఇది ముందుకి వెనక్కి అండ్ కిందకి పైకి కూడా అనుకోవచ్చు. టిల్ట్ అండ్ టెలిస్కోపిక్ స్టీరింగ్ వీల్. ఇదైతే చాలా ప్రీమియం ఫీచర్ అని చెప్పొచ్చు. డోర్ అయితే ఇలా కనిపిస్తుంది. మనం రేర్ స్పేస్ అయితే చూసుకుందాం. రేర్ స్పేస్ ఎలా ఉందో చూద్దాము. డోర్ సౌండ్ అయితే చాలా బాగుంటుంది. అది మూసేటప్పుడు థర్డ్ సౌండ్ ఏదైతే ఉందో అది చాలా ప్రీమియంగా ఉంటుంది. ఇక్కడ చూసుకున్నట్లయితే వెనకాల అయితే ఇంటీరియర్ అయితే ఇలా ఉంది. డోర్ అయితే ఇలా ఉంది రేర్ ప్యాసింజర్స్కి. ఇక్కడైతే లెదర్ ఫినిష్ అయితే చాలా స్మూత్గా అయితే ఉంటుంది. ఇక్కడ ఇల్యూమినేషన్తో బటన్ అయితే ఇచ్చారు, పవర్ విండో బటన్. ఇక్కడ కొంచెం ప్లాస్టిక్స్ కాకుండా కొంచెం లెదర్ ఆర్ పియానో బ్లాక్ ఫినిష్ ఉంటే బాగుండేది. స్పీకర్స్ అయితే ఇచ్చారు. 4 స్పీకర్ 2 టీటీ సిస్టమ్. ఇక్కడ బాటిల్ హోల్డర్ అయితే ఇచ్చారు. అండ్ సీట్స్ అయితే చాలా బాగుంటాయండి, కంఫర్టబుల్గా ఉంటాయి. వెనకాల స్పేస్ అయితే చాలా బాగుంటుంది. ఇక్కడ చూసుకున్నట్లయితే మనకి ప్యానల్ అయితే చాలా పెద్దది. క్వార్టర్ ప్యానల్ కూడా ఇచ్చారు. వెనకాల కూర్చొని చూద్దాము. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి లెగ్ స్పేస్ అయితే మోర్ దాన్ ఎనఫ్ అండి, చాలా బాగుంది. కొంచెం అండర్ థై సపోర్ట్ కొంచెం పూర్ అనిపించింది నాకైతే. అండ్ అండర్ థై సపోర్ట్ కొంచెం పూరు, ఎందుకంటే సీట్ కొంచెం వెనక్కి అంటే మాత్రం కొంచెం ఇట్లా కూర్చోవాల్సి వస్తుంది కాబట్టి అండర్ థై సపోర్ట్ అయితే కొంచెం పూర్ అనిపించింది సెగ్మెంట్. అండ్ ఇది వచ్చేసి మనకి 60-40 స్ప్లిట్ అయితే వస్తుంది. 3 అడ్జస్టబుల్ హెడ్ రెస్ట్ అయితే ఇచ్చారు వీళ్ళు. వెనకాల చూసుకున్నట్లయితే ఇలా అయితే ఉంది. మనకి సన్ బ్లైండ్ అయితే లేదు వెనకాల, అదొకటి మిస్ అయింది. చైల్డ్ ఫిక్స్ మౌంట్స్ అయితే ఇచ్చారు. ఇక్కడ LED లైట్స్ అయితే ఇచ్చారు. అడ్జస్టబుల్ గ్రాబ్ హ్యాండిల్స్ అండ్ కోట్ హుక్ అయితే ఇచ్చారు. డోర్ అయితే ఇలా కనిపిస్తుంది మొత్తం ఓవరాల్. వెనకాల ఏసీ వెంట్స్ అయితే ఇచ్చారు. 2 టైప్-C పోర్ట్స్ అయితే ఇచ్చారు. ఇది స్టైల్ వేరియంట్ కాబట్టి మొత్తం మనకి ప్రీమియం ఫీచర్స్ అన్నీ అయితే ఇచ్చారు, వీళ్ళు కవర్ చేశారు. సన్ రూఫ్ అన్నీ అయితే ఇచ్చారు. ఇక్కడ మ్యాగజిన్ హోల్డర్ అయితే ఇచ్చారు. స్కూప్ డౌట్ అయితే కొంచెం చేశారు. అండ్ ఓవరాల్గా సెంటర్ ప్యాసింజర్కి అయితే ఓకే కంఫర్టబుల్గా కూర్చోవచ్చు. బట్ అండర్ థై సపోర్ట్ అయితే చాలా పూర్గా ఉంటుందండి. సెంటర్ ప్యాసింజర్కి కొంచెం అన్కంఫర్టబుల్గా అయితే ఫీల్ చేస్తారు. ఇక్కడ చూసుకుంటే ఇక్కడ హంప్ అయితే కొంచెం చిన్నదే, పెద్దదైతే లేదు. ఇప్పుడు చూడండి, మీరు చూసుకున్నట్లయితే నేను కూర్చున్నాను కదా, ఇక్కడ కొంచెం గ్యాప్ అయితే ఉంది. అండర్ థై సపోర్ట్ అయితే కొంచెం పూర్, మరి ఎక్కువ పూర్ అయితే కాదు. హెడ్ రూమ్ అయితే చాలా బాగుంది. అండ్ 6 ఎయిర్ బ్యాగ్స్ అయితే వస్తుంది. ఇక్కడ బ్రాండింగ్ అయితే ఇచ్చారు. అండ్ ఓవరాల్గా వెనకాల చూసుకున్నట్లయితే ఇలా అయితే ఉంది మనకి. ఎవరైతే ఒక పర్ఫార్మెన్స్ ఓరియంటెడ్ వెహికల్ వెతుకుతున్నారో, బెస్ట్ ఇంజన్ అండ్ బెస్ట్ పవర్ అండ్ బెస్ట్ టార్క్ అండ్ మంచి మంచి ఇంపార్టెంట్ ఫీచర్స్ వితౌట్ ఎడాస్ నాకు అవసరం లేదు అనుకున్న వాళ్ళు ఈ కార్ని అయితే చూస్ చేసుకోవచ్చు. ఎడాస్ కావాలనుకున్నప్పుడు హోండా సిటీని అయితే చూస్ చేసుకోవచ్చు. మనకి దీంట్లో ఎడాస్ ఫీచర్స్ అయితే ఉండవు, జస్ట్ ఆటోనమస్ డ్రైవింగ్ ఫీచర్స్ కూడా ఉండవు. ప్యాడల్ షిఫ్టర్స్ అయితే ఉంటాయి. అండ్ అడాప్టివ్ క్రూజ్ కంట్రోల్ అయితే కొంచెం అడాప్టివ్, కంప్లీట్ అడాప్టివ్ అని చెప్పలేను. బట్ ప్రీమియం ఇంటీరియర్ అయితే ఉంటుంది, ప్రీమియం ఫినిష్ అయితే ఉంటుంది. క్వాలిటీ అండ్ రైడ్ ప్రెషర్ ఎవరికైతే కావాలో ఈ కార్ అయితే వాళ్ళే చూస్ చేసుకుంటారు. కొంచెం ఎడ్యుకేషన్ ఎక్కువ ఉన్న వాళ్ళైతే చూస్ చేసుకుంటారు. మెయింటెనెన్స్ అయితే కొంచెం ఎక్కువే ఉంటుందండి స్కోడా కాబట్టి. అండ్ మరీ ఎక్కువ అని చెప్పలేను, జర్మన్ కార్ కాబట్టి కొంచెం ఆ మాత్రం అయితే ఉంటుంది. అండ్ 5 స్టార్ రేటెడ్ కార్. మనం మెయిన్గా ఎవరైతే క్వాలిటీ అండ్ ఫినిషింగ్ అండ్ ప్రీమియం ఇంటీరియర్స్, ప్రీమియం ప్లాస్టిక్
ఇక్కడ ఎవరైతే కావాలనుకున్నారో వాళ్ళైతే చూస్ చేసుకోవచ్చు. దీనిలో వచ్చేసి మనకి 4 స్పీకర్ 4 ట్వీటర్ సిస్టమ్ అయితే ఇస్తున్నారు. ఇక్కడ ట్వీటర్స్ వెనకాల వాళ్ళకి గుడ్ ట్వీటర్స్ అయితే ఇచ్చారు. మనకి సౌండ్ సిస్టమ్ అయితే చాలా బాగుంటుంది అండ్ అదైతే చాలా స్మూత్గా ఉంటుంది. ఇన్ఫోటైన్మెంట్ సిస్టమ్ అయితే నేను పర్సనల్గా ఎక్స్పీరియన్స్ చేశాను. ఓవరాల్గా లుక్ అయితే ఫ్రంట్ డాష్ బోర్డ్ లుక్ అయితే చాలా బాగుంటుంది. అండ్ ఇది వచ్చేసి మనకి ఒక ప్రీమియం సెడాన్ అని చెప్తాను నేనైతే. వెనకాల బూట్ చూసుకున్నట్లయితే మనకి 521 లీటర్స్ బూట్ స్పేస్ అయితే వస్తుంది. ఇక్కడ చూసుకున్నట్లయితే ఈజీగా అయితే ఓపెన్ అయిపోతుంది బూట్ అయితే. ఇక్కడ 5 చాలా మోర్ దాన్ ఎనఫ్ అని చెప్తాను. బెస్ట్ ఇన్ సెగ్మెంట్ అని చెప్తాను. 521 లీటర్స్ బూట్ స్పేస్ అంటే చాలా ఎక్కువ అని చెప్తాను. అండ్ 60/40 స్ప్లిట్ ఇక్కడ కనిపిస్తుంది కదా. అండ్ ఓవరాల్గా చూసుకున్నట్లయితే మనకి అలాయ్ వీల్ చూద్దాము. ఇక్కడ అలాయ్ వీల్ అయితే ఇవ్వలేదు, స్టీల్ రిమ్ అయితే ఇచ్చారు. అండ్ సైజ్ చూసుకున్నట్లయితే 16 ఇంచెస్ అయితే ఇచ్చారు. అండ్ సైజ్ అయితే ఏం తగ్గించలేదు. కాస్ట్ కటింగ్ అయితే ఇక్కడ ఏం చేయలేదు. ఎంఆర్ఎఫ్ టైర్ ఇచ్చారు. అండ్ ఓవరాల్గా చూసుకున్నట్లయితే కవరింగ్ అయితే చాలా బాగుంది. ఇక్కడ అంతా బాగా కవరింగ్ అయితే చేశారు. ఇక్కడ కొంచెం కవర్ చేస్తుంటే బాగుండేది. ఇంకా ఇక్కడ కొంచెం కవర్ వైర్స్ అయితే కనిపిస్తున్నాయి. అక్కడ కవర్ చేస్తుంటే బాగుండేది. అండ్ ఓవరాల్గా వెనకాల అయితే మనకి బ్లాక్ కలర్ అయితే ఇచ్చారు. సాఫ్ట్ ప్లాస్టిక్, ఇది హార్డ్ ప్లాస్టిక్, సాఫ్ట్ అయితే కాదు. అండ్ ఓవరాల్గా లుక్ అయితే చాలా బాగుంది. 521 లీటర్స్ బూట్ స్పేస్ అంటే మోర్ దాన్ ఎనఫ్ అని చెప్తాను నేనైతే. అండ్ ఓవరాల్గా ఇక్కడ ఫ్యూల్ ట్యాంక్ కెపాసిటీ వచ్చేసి 45 లీటర్స్ ఫ్యూల్ ట్యాంక్ కెపాసిటీ అండి. దీని ఇంజన్ చూసుకున్నట్లయితే మనకి స్టైల్ వేరియంట్లో ఇది వచ్చేసి 2 ఇంజన్ ఆప్షన్స్ అయితే ఉంటాయి. 1 లీటర్ TSI ఇంజన్ అండ్ 1.5 లీటర్ TSI ఇంజన్. ఇది వచ్చేసి 1 లీటర్ 3 సిరీస్ సిలిండర్ టర్బో చార్జర్ ఇంజన్ అండి. దీని పవర్ చూసుకున్నట్లయితే మనం 114 bhp ప్రొడ్యూస్ చేస్తుంది పవర్. అండ్ టార్క్ వచ్చేసి 170 న్యూటన్ మీటర్స్ టార్క్ అయితే ప్రొడ్యూస్ చేస్తుంది. చాలా పవర్ఫుల్ ఇంజన్ అని చెప్తాను. అండ్ టర్బో చార్జర్ ఇంజన్ కాబట్టి రిఫైన్మెంట్ అయితే కొంచెం తక్కువ ఉంటుంది. ఇక్కడ ఎసోలేషన్ అయితే ఏం ప్రొవైడ్ చేయలేదు. చాలా స్మూత్గా అయితే ఉంటుంది. సౌండ్ అయితే కొంచెం తక్కువే ఉంటుంది. 3 సిలిండర్ ఇంజన్ కాబట్టి కొంచెం స్మూత్నెస్ అండ్ రిఫైన్మెంట్ అయితే కొంచెం తక్కువ అవుతుంది. అండ్ పవర్ చూసుకున్నట్లయితే పవర్ అయితే ఎక్కడ తగ్గించలేదు. పవర్ అయితే చాలా బాగుంది. అండ్ డ్రాగ్ రేసెస్లో అయితే చాలా ఈజీగా గెలిచేస్తుందని చెప్తాను నేనైతే. 18 to 19 kmpl కంపెనీ వాళ్ళు క్లెయిమ్ చేస్తున్నారు. ఈజీగా 16 to 18 kmpl అయితే మనం తెచ్చుకోవచ్చు. వీళ్ళు డీజిల్ ఇంజన్స్ అయితే అన్ని డిస్కంటిన్యూ చేసేసారు. ఓన్లీ TSI ఇంజన్స్, టర్బో చార్జర్ ఇంజన్స్, పెట్రోల్ ఇంజన్స్ అయితే ఇస్తున్నారు. అండ్ ఓవరాల్గా ఇదైతే ఒక మంచి వేరియంట్ అని చెప్తాను. మనకి మిగతా సిటీ అండ్ అచీ ప్లాస్టిక్స్ ఏదైతే ఉందో దానికంటే ప్రీమియం ఫీచర్స్, ఎడాస్ ఫీచర్స్ అవైతే ఉండవు. వాటితో కంపేర్ చేసుకుంటే నేనైతే స్కోడా అండ్ వోక్స్ వ్యాగన్ అయితే బెస్ట్ కంపెనీస్ అని చెప్తాను. జర్మన్ కాబట్టి ఆ రైడ్ క్వాలిటీ అండ్ ఆ హ్యాండ్లింగ్ కానీ అదైతే చాలా బాగుంటుంది మెయిన్గా. ఓవరాల్గా స్లావియా బెస్ట్ పర్చేస్ ఎందుకు చెప్తానంటే ప్రీమియం క్వాలిటీ ఇంటీరియర్స్ అండ్ ప్రీమియం క్వాలిటీతో అయితే మనకి ఇదైతే వస్తుంది స్కోడా స్లావియా. ప్రీమియం క్వాలిటీ ఇంటీరియర్స్ అండ్ ప్రీమియం క్వాలిటీ ప్లాస్టిక్స్ అండ్ హై స్టీల్ అండ్ 5 స్టార్ రేటెడ్ కారు అవైతే నేను బెస్ట్ అని చెప్తాను. మెయిన్గా ఇవైతే మనకి బెస్ట్ ఫీచర్స్ అని చెప్తాను. అండ్ సన్ రూఫ్ కూడా ప్రొవైడ్ చేస్తున్నారు. మనకి హోండా సిటీ అండ్ హోండా వెర్నాతో కంపేర్ చేసుకుంటే క్వాలిటీ అయితే చాలా బాగుంటుంది, బెస్ట్ అని చెప్తాను. అండ్ రైడ్ ప్రెషర్, రైడ్ క్వాలిటీ, హ్యాండ్లింగ్ అయితే చాలా బాగుంటుంది. దీని ఎక్స్షోరూమ్ ప్రైస్ వచ్చేసి 16 lakhs పడుతుందండి. మనకి ఆన్ రోడ్ దీనికి 19 lakhs వరకు పడుతుంది. ఈ వేరియంట్ 1 లీటర్ TSI ఇంజన్ ఆటోమేటిక్ ట్రాన్స్మిషన్తో మనకి 19 lakhsలో బెస్ట్ కార్ అని చెప్తాను నేనైతే. మిగతా వేరియంట్స్తో కంపేర్ చేసుకుంటే బెస్ట్ వేరియంట్ అని చెప్తాను. మిగతా కంపెనీ కాంపిటీటర్స్తో పోల్చుకుంటే ఒక 19 lakhsలో టాప్ అండ్ మోడల్ అయితే వస్తుంది. చాలా బెస్ట్ ఆప్షన్ అని చెప్తాను. ఎరా వీల్స్ అయితే చాలా బాగుంటాయి. రైడ్ క్వాలిటీ అయితే చాలా బాగుంటుంది. ఓవరాల్గా ఈ కార్ అయితే మెయిన్గా మనం బెస్ట్ ఎందుకు చెప్తానంటే ప్రీమియం క్వాలిటీ ఇంటీరియర్స్ అండ్ ప్రీమియం క్వాలిటీ ఫీచర్స్ అండ్ మెయిన్గా క్వాలిటీ మెయిన్ అండి. స్కోడా కానీ వోక్స్ వ్యాగన్ కానీ వాళ్ళ రైడ్ క్వాలిటీ అండ్ రైడ్ ప్లెజర్ ఎవరైతే మెయిన్గా డ్రైవ్ చేసుకోవడానికి డ్రైవ్ ఎక్స్పీరియన్స్ పొందాలనుకుంటున్నారో వాళ్ళైతే చూస్ చేసుకోవచ్చు. హ్యాండ్లింగ్ అయితే చాలా బాగుంటుంది. హై స్పీడ్ హ్యాండ్లింగ్ కూడా చాలా బాగుంటుంది. బెస్ట్ ఫీచర్స్ అని చెప్తాను నేనైతే. బేసిక్ ఫీచర్స్ అన్నీ ఉన్నాయండి. మెయిన్ ఫీచర్స్ అయితే ఏం మిస్ చేయలేదు. బెస్ట్ లుక్ అని చెప్తాను. లుక్స్ అయితే చాలా బాగుంటాయి. అండ్ ఆ స్లోప్ అయితే ఏదైతే ఉందో చాలా బాగా క్యారీ చేస్తారు. సన్ రూఫ్ అండ్ మెయిన్ ఇంపార్టెంట్ ఫీచర్స్ అయితే ఏం మిస్ చేయలేదండి. ఎడాస్ ఫీచర్స్ ఒకటి మిస్ చేశారు అంతే. సో థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్. ఇది వాళ్ళ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. కామెంట్ ఖచ్చితంగా చేయండి. కామెంట్ చేయడం మర్చిపోకండి.